안녕하세요 여러분, 최근문의 재즈노트에 오신 걸 환영합니다. 요즘 학교들도 대면 수업을 시작하고 가을 및 연말 연주도 갑자기 생기게 되면서 재즈 관련 콘텐츠 업로드가 늦어지는 점 양해 바랍니다. 그래서 오늘은 쉬어가는 의미로 저희 황당했던 뉴욕 유학 이야기 3편입니다. 저희 열혈 구독자분께서 다음 이야기도 너무 궁금하다며 요청해 주셨습니다. 여러분들, 현재 우리 지구가 온난화, 기상이변과 기후변화 때문에 봄, 가을이 점점 사라지고 있죠. 계절의 변화를 만끽해야 되는데 그렇지 못하다니 아쉬울 따름입니다. 1996년 트위스터라는 영화 기억하실 겁니다. 토네이도라는 소재의 무시무시한 재난 영화였는데요. 집과 소들이 통째로 날아가는 영화 속 장면을 보면서 당시 아주 현장감 넘치고 신선한 소재로 흥미롭게 봤었습니다. 제가 뉴욕 유학 시절 영화 속 장면처럼은 아니지만 영화 트위스터처럼 직접 목격하고 초토화되었던 저희 동네 속에서 살아남은 이야기입니다. 당시 재난 기억을 떠올리면 정말 지금도 소름이 끼치며 자연 앞에서 한없이 무력한 인간이었던 그 순간을 얘기하겠습니다. 때는 2010년 9월이었습니다. 제가 정확히 기억할 수 있었던 이유가 바로 첫째 돌잔치를 일주일 앞두고 있었거든요. 그날따라 바람이 심상치 않았습니다. 처음에는 누구나 그렇듯 대수롭지 않게 여겼죠. 하지만 시간이 흐를수록 바람은 거세지고 창문과 현관문이 흔들릴 정도로 바람이 불기 시작했습니다. 자칫 잘못하면 바람에 날려온 나뭇가지에 차가 손상될 수도 있어서 차를 가라지에 넣기 위해 저는 밖으로 나갔죠. 현관문을 열고 밖을 나가는 순간 정말 거짓말 안하고 제 팔뚝만한 나뭇가지가 날아다니며 저희 머리 옆을 아슬아슬하게 비껴갔습니다. 맞으면 바로 사망. 그 후로는 뒤도 안 돌아보고 집에 들어와 이 모든 끔찍한 상황이 종료되길 기다렸습니다. 모든 전기는 순식간에 정전이 되고 밖은 부서지는 듯한 알 수 없는 소리가 요동쳤죠. 그리고 약 1시간 뒤 무서울 정도로 정적만 흐르고 멀리서는 사이렌 소리가 들려왔죠. 당시 직접 찍은 집 앞 상황인데요. 와, 정말 이런 광경은 태어나서 처음 봤습니다. 몇백 년 된 나무는 통째로 부러지고 쓰러졌으며 전신줄과 뽑혀 전깃줄은 마치 거미줄과 같이 서로 뒤엉키고 자동차들은 나무에 깔려 있었죠. 당시 인명피해도 상당했던 것으로 기억합니다. 그리고 당장 전기가 끊기니 문제가 발생했습니다. 길면 하루나 이틀 정도면 복구되겠지 싶었지만 여러분들, 미국의 일처리가 엄청나게 느린 거 아시죠? 물론 피해 상황이 심각했기에 전기가 복구되기까지는 무려 일주일이 걸렸습니다. 일주일 동안 전기 없이 생활한다는 것은 난민과도 다름없었죠. 부모도 친척도 없는 미국에서 마땅히 피신할 곳도 없었고요. 정말 큰 문제는 냉장고가 작동하지 않으니 아이의 이유식을 보관할 방법이 없었습니다. 다행히 근처 아내의 친한 동생 집은 전기가 들어왔고 이유식은 그나마 보관할 수 있었죠. 전기가 들어오지 않는 상황에서 돌잔치를 어떻게 해야 되나 싶었지만 그냥 했습니다. 전기 없이 말이죠. 그래도 학교 친구분들이 와주셔서 무사히 돌잔치도 하고 돌잔치 당일날 저녁 극적으로 전기가 들어와서 너무 기뻤던 순간이 떠오르네요. 글쎄요, 만약 우리나라였다면 상황이 많이 달라졌겠죠. 아무튼 절대 겪어보고 싶지 않은 저희 황당했던 유학 시절 이야기였습니다. 지금까지 시청해주셔서 고맙습니다. 영상이 마음에 드셨다면 구독도 부탁드리며 다음 이 시간에 유익한 뮤지션 및 앨범 이야기로 다시 돌아오겠습니다. 감사합니다.